안녕하세요. 오늘은 히트맨 아궁이식 원적외선 벽난로에 대해서 소개를 말씀드리겠습니다. 히트맨에서 지금 판매하고 있는 아궁이식 원적외선을 응용하여 만든 벽난로입니다. 이거는 문을 열어놓고 사용을 해놓으면은 연기가 앞으로 나오지 않습니다. 그 실례를 한번 보여드리겠습니다. 여기 이렇게 나죠? 연기가 사라지죠? 예. 예. 이것은 옛날에 우리 어머님들이 아궁이에서 건강을 상당히 찾은 것을 착안해서 지속적으로 개발해 오던 난로입니다. 저 위에 보이는 것은 폐열을 재활용한 히트맨의 맹작 열악산 장치를 올려놨습니다. 연통으로 나가는 폐열이 이어서 재연소를 하면서 이걸 빨아들이는 효과가 있습니다. 그래서 이와 같이 이렇게 연기가 나는 것을 여기서 착안을 하게 됩니다. 그리고 이게 복사열과 전도열 앞으로 나오는 이 열이 문으로 원적외선이 나오게 됩니다. 그러므로 해서 상당하게 그 원적외선이 가득한 실내 공간을 창출하면서 이 불빛을 바라보고 있으면 눈이 밝아집니다. 그리고 다리 사이를 쪼이게 되면 정력도 좋아지는 효과가 있습니다. 네. 그러면은 요 상부 상단에서는 전도열이 또 올라갑니다. 네. 대류열이 올라가는데 이것을 한번 보여드리겠습니다. 여기에 이렇게 살랑살랑 춤을 추고 올라오다가 요 가면은 빨라지죠. 예. 예, 연기가 싹 없어집니다. 이렇게 옆으로 춤을 치다가 여기 가면 연기가 빨라지니까 위쪽으로 지금 대류열이 상당하게 많이 올라가고 있습니다. 예. 그리고 또 하나 이 난로의 그 아주 특징적으로 연통에 연기가 사라지는 것을 한번 보여드리겠습니다. 연기가 없죠. 예. 이거는 일반 연통으로도 벽난로가 사용이 가능한 것입니다. 아주 서민적인 벽난로라 하겠습니다. 난방열이 기존 벽난로의 2~3배 정도 나오게 되겠습니다. 오늘은 이것으로서 히트맨 원적외선 아궁이식 벽난로 소개를 마치도록 하겠습니다. 감사합니다.